최상목 최상목? 권한대 지금 아니 도친 개치니까 그놈이 왜 그놈이지. 체포를 하려고 하는데 이제 불행한 사태 발생 때 응. 엄중하게 책임을 물을 거라고 이렇게 지 얘기를 책임이나 했대. 물으라 그래. 좀 있으면 지 책임이나 물으라 그래. 좀 있으면 그 걔도 내려와야 되는데 뭐. 이분 같은 경우에는 운이 좀 어때? 누가 봤을 때? 다 했어. 다 했어. 아 이분도 응. 이 사람도 뭐 지도 이제 대통령 노래 한다고 하는데 이 사람도 운이 다 했어. 운이 다 했고 이 사람 5월달 돼봐봐. 5월달 되면은 내가 봤을 때는 5월달 되면 이 사람도 이제 저제 이제 드러나면서 시끄러울 거야. 아 이분도 응. 이분은 뭐 거기 뭐 가담 안 했다는 식으로 아 얘기했는데 말도 안 되는 소리를 하고 있어. 국무회의에 참석한 사람들은 다 가담자야. 다 가담자고 이 사람은 자기 살라고 그렇게 빼는 거지. 그 지금 이제 봐봐. 뭐 대도 않는 소리 찍찍 해서 하는 거 그런 그 뭐고 뭐 분란이 있을 시에는 지나 들어가라 그래. 씨. 말도 안 되는 소리 하고 있어. 그 뭐고 최상목이는 내가 봤을 때는 그 뭐야 3월달, 4월달, 4월달 넘어가면서 5월달 이 사람도 세월호 차게 돼 있어. 응, 아 새거랑 찬다. 응. 아니면 도망가거나 세월호 차거나. 문제가 될 수 있나? 아 이분? 문제 되지, 문제 되지, 문제 돼. 응. 내란이라는 게 얼마나 무서운 건데. 지금 이거 우리가 전두환 시대로 돌아갈 거예요. 이만큼 자유롭게 평화롭게 살다가 그 전두환 시대로 돌아가는 끔찍하다. 미친놈들 그럼 아니야. 최상목 의원도 내란 동주자인가? 그러면? 동조자지. 동조자지. 그 왜 그런 거 있잖아. 그 얍삽한 사람들 있잖아. 그 나는 묻어가는 몰라서 그렇지 몰라요. 그러면 안 됩니다 해놓고 막 속으로는 알아서 하세요 이런 거 있잖아. 그런 거지. 그러니까 적극 말렸다 절대 아니야. 적극 말리지 않았어. 내가 봤을 때 적극 안 말렸어. 응. 그러니까 이 사람도 지금 이제 하면서 이제 윤석열을 옹호하는 거지. 아, 적극 말렸으면 지가 떳떳하면 그거 옹호하겠어? 말도 안 소리야. 혹시 빨리 갖다 집어넣으라 응, 그랬지. 응. 그리고 전지성한테 이제 그거 보고 그거 다 했을 거 아니야. 전지성 실장 만났다며. 전화오고 만났다며. 그리고 전지성 실장한테 그거 했을 거 아니야. 가스라이팅. 그렇지. 가스라이팅 당한 거지. 그래, 저것도 진짜 배알이 없는 놈이지. 최상목도. 일단 저로 뭐 무당 입장을 봤을 때 응. 그게 없나? 아무것도? 아니야. 있다니까. 왜 자꾸 물어. 있다니까. 아니 있어. 아니 뭐 살아날 수 있는 뭐 아니, 그거 없어. 그거 없어, 없어. 없다. 조금 제가 다른 사람에 비해서 조금 약간 약할 수는 있겠지만 저 사람도 쟤는 물을 수밖에 없어. 응.